청진삼각인데요. 청진삼각을 구성하고 있는 근육들이 있어요. 능형근, 극하근, 승모근, 광배근 그렇습니다. 이 근육들이 굉장히 어마어마하고 특히 이제 승모근하고 광배근은 등판의 절반을 2분의 1씩 나눠 덮고 있다고 해도 과언이 아닙니다. 근데 그 충돌 지점이 바로 여기 그 견갑 하각이 돼요. 견갑 하각을 이완하는 방법은 이 익상을 하는 것이 가장 좋습니다. 지금 옷을 입고 있어가지고 견갑골 내추변이 잘 안 보이는데 전삼각근을 잡고 위로 들어 올리세요. 전삼각근을. 그 다음에 이제 그 내측 주두 부위를 하방으로 내립니다. 자, 전삼각은 상방으로. 그 다음에 내측 주두는 하방으로. 그래서 서로 이렇게 반대 방향으로 압을 주게 되면 지금 이 상황에서 보게 되면 여기가 굉장히 많이 익상이 되어 있어요. 자, 익상이 되어 있다는 자체는 지금 이 부위를 그 형성하고 있는 근육군들이 정지점, 기시점 모두가 다 스트레칭이 됩니다. 자, 이렇게 해서 어느 정도 이렇게 좀 유연하게 운동성이 일어나게 되면 이건 이제 긴장하면 금방 또 경직이 되니까 살살 이완을 해서 이완이 극대화되면은 락을 채운 상태에서 조금 더 강하게 익상을 극대화시킵니다. 하나, 둘, 셋. 좁은 단계에서 익상이 됐다 그러면 점점 넓은 단계로 해서 익상을 시켜보세요. 당길 때도 역시 팔을 펴고 어깨로 당깁니다. 다시 좁은 각도에서 익상. 점점 각도를 넓히고요. 90도까지 와서 자, 이렇게 해서 이완하시면 되겠어요.